สวัสดีจ้าทุกคน เป็นจั่งใดสบายดีอยู่บ่จ้า บ่ได้พ้อกันหลายมื้อแล้วเนาะพี่น้องเนาะ มื้อนี้สิมาเฮ็ดหยังสู่เบิ่งล่ะวะติ มื้อนี้สิมายำอันนี้พี่น้อง ยำเล็บมือนางนะคะ ยำวุ้นเส้นเล็บมือนาง สูตรน้ำปลาร้าพี่น้อง สูตรน้ำปลาร้านะคะ คิดเองทำเองนะคะ และก็แซ่บเองค่ะ อันนี้บักพริกก็โขลกไว้แล้วพี่น้องนี่ พริกโขลกไว้แล้วนะคะ พอหยาบๆนะคะ ตอนแรกว่าสิซอยใส่นั่นล่ะพี่น้อง ซอยแล้วมันสิบ่สู้ซ่านะ ใส่ผงนัว ใส่หลายแซ่บหลาย ใส่หน่อยแซ่บหน่อย ใส่ผงนัวลงไปแล้วก็ใส่เกลือนะคะ เกลือ ว้าว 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 โอ้ย เดี๋ยว ผิดพลาดทางเทคนิคเล็กน้อยฮะ เดี๋ยวเค็ม เดี๋ยวเค็ม เดี๋ยวขอออกหน่อยนึง เกือบไม่ได้กินเค็มตัวนี้เอ้ย เงิดไหลาย ลืมไปว่ามันเป็นเกลือป่น ควรแม่นใส่เกลือหลายแล้ว น้ำปลาก็บ่ต้องใส่ก็ได้เด้เนาะ น้ำปลาไปหน่อยนึง เพราะว่าเกลือหนักลงไปแล้วบางหัน ใส่น้ำปลาแล้ว น้ำปลา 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 โอ้ยเนาะ เว้าก็สิติดอ่าง น้ำตาล บ่มีน้ำตาลทรายขาวเด้อพี่น้อง ใส่น้ำตาลทรายแดงเลย ว่าแต่มีในครัวเฮือน เอาที่เรามีนะคะ รสชาติเหมือนกันนะ เอาเลย น้ำบักนาว บีบน้ำมะนาวลงไป ตามใจฉัน ปรุงเครื่องตามมักตามชอบเจ้าของนั่นล่ะพี่น้อง บีบน้ำมะนาวลงไปแล้ว เราก็ใส่เข้าไปเลย หอมใหญ่ บักเขียเขียนะคะ โอ้ย ลืม ปานนั้นว่าสิยำ อ้าย เงิดหลาย ปานนั้นเพิ่นสิยำสูตรน้ำปลาแดก ลืมใส่น้ำปลาแดก เอ้ยเนาะ นะ ใส่น้ำปลาร้าลงไป นี่ โอ้ย นัวเลิก นัวเลิก โอ้ย ได้กลิ่นปลาแดกน้ำลายแตกพี่น้อง น้ำลายเย้ย ได้กลิ่นปลาแดกน้ำลายเย้ยอ่ะ เฮ้ย เอาหอมใหญ่เด่นไปแล้ว นี่ล่ะแนวมันนัว ซิม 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 ซิมน้ำ เดี๋ยว ขาดหวาน ขาดหวาน เติมน้ำตาลไปอีก นี่ ตามใจฉัน มักหยังใส่เข้าไป นะคะ บักนาวเหลืออยู่เปียงหนึ่ง บีบใส่ให้เบิดเลย วางหันบ่ใส่บักนาวเบิด เว้าไปเว้ามาติดอ่างเลยเด้บัดนี้ เหลือเปียงหนึ่ง ใส่ให้เบิดเลย โอ้ย เข้ากันแล้ว เฮาก็ซิมเบิ่ง ซิมเบิ่ง ซิมเบิ่ง โอเคแล้ว เฮาก็ใส่อุ้งเท้าเธอลงไปนะคะ เฮ็ดกินในเฮือนเฮาไปคิดหยังหลายพี่น้อง เฮ็ดกินเองเฮาคิดหยัง ใส่หยังที่เฮามัก อยากกินหยังก็ใส่เข้าไป ตอนแรกว่าสิบ่ใส่วุ้นเส้นแล้วเด้ บัดนี้เปลี่ยนใจ ใส่วุ้นเส้นเข้าไปนำ นี่ ใส่วุ้นเส้นลงไปเลย โอ้ โถ กินน้ำปลาแดก กินน้ำปลาแดกเตะดังฮวนๆ พี่น้องเอ้ย น้ำลายแตกเสียสุก เอ้ย น้ำลายแตกเหี่ยหก เอ้ย น้ำลายแตกเหี่ยหก โอ้ยเนาะ เอ้ย อดบ่ได้ ซิมเบิ่งคำก่อน โอเค ใส่ผักลงไปนะคะ ใส่ต้นหอมผักขึ้นฉ่าย ใส่ลงไป ตามใจฉัน ได้แล้วก็เสร็จนะคะ เสร็จเรียบร้อย โอเค เดี๋ยวหาแนวมาใส่หมู่เจ้าเบิ่งก่อน เรียบร้อย เสร็จแล้วจ้า พร้อมเสิร์ฟแล้วจ้านะคะ นี่ ยำเล็บมือนางวุ้นเส้น น้ำปลาร้า สูตรน้ำปลาแดก พี่น้องใส่น้ำปลาแดกนะคะ โอเคแล้วเนาะ เป็นตากินได้บ่หมู่เจ้าว่า คือสิได้อยู่ดอกเนาะ คันหิว หิว ไปละจ้า ขอบคุณเบิดสู่ผู้สู่คนนะจ้าเด้อ บ๊ายบาย